देवाय। ओम नमो भगवते वासुदेवाय। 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 19వ అవతారంలో ఇస్కాన్ మ్యాంగిల్ వారి షార్ట్ భాగవతం క్లాసు అందరికి స్వాగతం. నిన్న వామన అవతారం చూశారు. 15వ అవతారంలో అది ఏ రకంగా మరి వామన అవతారంలో బలి మహారాజు దగ్గర 3 అడుగుల నేలను తీసుకోవడం అది చేయడం అది అందరికీ తెలిసిన కథే కాబట్టి సో అది వామన అవతారం 15ది అయితే ఈ రోజు 16వ అవతారం ఏంటో చూద్దాము. ఓకే. అవతారే షోడశమే పశ్యన్ బ్రహ్మద్రుహో నృపాన్ త్రిసప్త కృత్వ కుపితో నిక్షత్రామకరోన్మహీం. సో అవతారే షోడశమే. సో 16వ అవతారంలో భగవంతుడు పశ్యన్ చూసి బ్రహ్మద్రుహో నృపాన్ అంటే బ్రహ్మద్రుహో అంటే బ్రాహ్మణుల ఆజ్ఞలన్నీ కూడా నిర్లక్ష్యపరిచినటువంటి రాజులను త్రిసప్త కృత్వ 21 సార్లు త్రిసప్త 3 పదులు అంటే త్రిసప్త అంటున్నారంటే 3 ఏడులు అంటే 21 సార్లు కృత్వ చేశారట. ఏమిటి? కుపితుడై నాశనం చేయడం జరిగింది. అంటే నాశనం. సో 21 సార్లు ఇలా చేయడం జరిగింది. క్షత్రియులందరినీ కూడా అకరోత్ చేసి భూమి పైన ఉన్న క్షత్రియులందరినీ ఈ విధంగా చేయడం జరిగింది. సో 16వ అవతారంలో భగవంతుడు మరి భృగుపతి రూపంలో బ్రాహ్మణుల పట్ల తిరుగుబాటు ధోరణి చూపిన క్షత్రియులందరినీ కూడా ఆయన కుపితుడై అంటే ఆయన సహించలేక వారిని 21 సార్లు నశింపజేయడం చేశారు అని చెప్తున్నారు. సో ఈ క్షత్రియులైన బ్రాహ్మణులు వాళ్ళ యొక్క నిర్దేశాలను అనుసరించి లోకపాలన చేయవలసిన అవసరం ఉన్నది. ఎందుకంటే మరి బ్రాహ్మణులంటే అన్నీ తెలిసిన వాళ్ళు సత్వగుణ సంపన్నులు, వాళ్ళకి మంచి చెడు తెలుసు, వేద జ్ఞానం వేద సారం అంతా కూడా తెలిసిన వాళ్ళు. అటువంటి బ్రాహ్మణుల సలహా పైన వాళ్ళ ఆదేశాల పైన ఈ క్షత్రియులు పాలించవలసిన అవసరం ఉన్నది. సో వీళ్ళకి అందుకే ఎప్పుడు రాజగురువులు ఉండేవారు. ఈ రాజులందరికీ వాళ్ళ గురువులను అంతగా గౌరవిస్తూ ఉండేవారు. మరి సరి అయిన రాజులందరూ కూడా ఈ రాజగురువులు. సో ఈ గురువులు వీళ్ళంతా కూడా ఈ శాస్త్రాలను అనుసరించి ఏ పనైనా సరే ఏ విధంగా చేయాలి, ఎలా పద్ధతిగా చేసే శాస్త్రానుసారం చేసే పద్ధతి ఏమిటి అనేది వాళ్ళకి సలహాలు ఇస్తూ ఉండేవారు. కానీ మరి ఒక సమయంలో ఇలా కొంతమంది ఈ బ్రాహ్మణుల యొక్క నిర్దేశాలను పాటించకుండా ఇష్టం వచ్చినట్లు రాజ్యపాలన చేసేటటువంటి కొంతమంది క్షత్రియులు నిర్లక్ష్యం చేసి బ్రాహ్మణుల యొక్క సలహాలను వాళ్ళ ఇష్టం వచ్చినట్లు వాళ్ళని పదవుల నుంచి కూడా బలవంతంగా తొలగించి ఇలా కొన్ని నిర్లక్ష్యపరిచి వాళ్ళు తప్పు మార్గంలో వాళ్ళు ప్రవర్తించడం మొదలు పెట్టారు. కాబట్టి వాళ్ళను నశింపజేయడానికి ఆయన ఆ రూపంలో రావడం జరిగింది అని మనకి 16వ అవతారంలో చెప్తున్నారనమాట. సో అది 16th అవతారం. తరువాతది మరి కూడా చూడొచ్చు అనుకుంటే అది కూడా చూద్దాము. తత సప్తదశే జాత సత్యవత్యాం పరాశరాత్ చక్రే వేదతరో శాఖ దృష్ట్వా పుంసోల్పమేధసః. తో తత ఆ తరువాత సప్తదశే 17వ అవతారంలో జాత అవతరించారు సత్యవత్యాం పరాశరాత్. సో సత్యవతి గర్భంలో పరాశరముని ద్వారా చక్రే
రచించారట. అవతరించి వీళ్ళిద్దరికీ వేదాలు కల్పవృక్షమైన వేదాలన్నింటినీ కూడా రచించడం జరిగింది. ఈ శాఖలు చూచి పుంస జనసామాన్యం అంతా కూడా అల్పమేధస్కులు అంటే వీళ్ళు జనసామాన్యం అందరూ కూడా ఇలా అల్పమేధస్సులు ఉన్నవారు అవడంతో ఆయన ఈ వేదసారాన్నంతా కూడా రచించి ఈ ఒక పెద్ద గ్రంథం అయితే ఈ అల్పమేధస్కులు చదవడం చాలా కష్టం అని చెప్పి ఆయన వాటిని పలు శాఖలుగా మరి శాఖాం దృష్ట్వా అంటే ఆయన చూసి వీళ్ళ యొక్క అల్ప స్వభావాన్ని ఆయన శాఖలుగా విభజించడం జరిగింది. ఎవరు? వ్యాసమహాముని అవతారంలో 17వ అవతారంలో భగవంతుడు పరాశరమునికి, తర్వాత సత్యవతీదేవి గర్భంలో పరాశరముని ద్వారా ఈ వ్యాస మహర్షిగా జన్మించడం జరిగింది. సో ఇందులో మరిన వేదాంత సూత్రాలు 4 వేదాలు ఇవన్నీ కూడా ఆయన రచించడం జరిగింది. కాకపోతే ఆయన వాటన్నిటినీ ఒకటే గ్రంథంగా రచించి ఈ కలియుగంలో ఉన్నటువంటి జనుల యొక్క అల్పమేధస్సును ఆయన సూక్ష్మ దృష్టితో చూచి వీటన్నిటిని కూడా పలు శాఖోపశాఖలుగా విభజించడం జరిగింది అని చెప్పి ఇక మనం ముందు భాగవతంలో చూసాం ఈ విషయం. మళ్ళీ ఇక్కడ భాష్యంలో ఈ సందర్భంగా చెప్తున్నారు. ఆదిలో మొదట్లో వేదం అంతా కూడా ఒకటిగానే ఉండేది. మనం భాగవతంలో తర్వాత ముందు చూస్తాం. ఏది నారద మహర్షి వచ్చి ఈయన మరి అసంతృప్తితో ఉండడం ఆ టైంలో గురువు అయిన నారదులను తలుచుకోవడం, నారదులు రావడం ఇవన్నీ కూడా మనం చూస్తాము. 8వ అధ్యాయం ఆ ప్రాంతాల్లో, 7వ అధ్యాయంలో అనుకుంటా. బట్ అక్కడ ఆ విషయం ఇక్కడ క్లుప్తంగా చెప్తున్నారు. ఏది ముందు వేదాలన్నీ ఒకటే పెద్ద గ్రంథం ఆయన రాసింది. కానీ అది వ్యాసదేవుడు ఆ ఆది వేదాన్ని అంటే ఒకటే వేదం, అది ఆది వేదం, తొలిగా రాసిన వేదం కాబట్టి ఆది వేదం అన్నారు. సో ఈ ఆది వేదాన్ని సామవేదం, యజుర్వేదం, ఋగ్వేదం, అధర్వణ వేదం అని 4 భాగాలుగా విభజించడం జరిగింది. ఆ తర్వాత మళ్ళీ తిరిగి ఎన్నో శాఖలు పురాణాల్లో కూడా ఈ మహాభారతంలో అవి వివరించబడ్డాయి. ఈ వేదాలలో పార్ట్స్ మనకి పురాణాలన్నిట్లో కూడా మహాభారతంతో సహా వివరించబడ్డాయి. ఈ వేద భాష వేదాల్లో చెప్పినటువంటి విషయాలు సామాన్యులందరికీ కూడా అర్థం చేసుకోవడం అంత సులభం కాదు. కేవలం ఎంతో మేధా సంపన్నులు, ఎంతో ఆత్మతత్వం తెలిసిన బ్రాహ్మణులకే అవి అర్థమవుతాయి. కానీ మరి ప్రస్తుతం కలియుగంలో మరి సమస్తం కూడా మూఢజనులతో నిండి ఉంది కలియుగం కదా. సో అది మరి ఈ రోజున ఈ కలియుగంలో బ్రాహ్మణుడైన వాళ్ళకి జన్మించిన వాళ్ళు కూడా మరి ఏది అంత బ్రాహ్మణ తత్వం ఉన్నవారుగా వాళ్ళు కనిపించడం లేదు. ద్విజులైన బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు మరి వీళ్ళందరూ కూడా ఎవరి కర్మలను వాళ్ళు పాటించవలసి ఉన్నప్పటికీ కూడా ప్రస్తుతంలో ఈ కలియుగ దుష్ట ప్రభావం వల్ల మరి పేరుకి మాత్రమే బ్రాహ్మణులు అవ్వనివ్వండి అని అంటే వాళ్ళ ఆ వర్ణంలో పుట్టిన, ఆ కుటుంబంలో పుట్టిన అందరికీ ఆ లక్షణాలు రావడం లేదు. సో ఉదాహరణకి నామమాత్ర బ్రాహ్మణ వంశీయులు అంటే బ్రాహ్మణ కుటుంబంలో పుట్టారు కాబట్టి బ్రాహ్మణులు అంటున్నాం, కానీ అందరికీ ఆ సత్శీలత, ఆ సత్వగుణం ఉన్నదని చెప్పడానికి లేదు. అలాగే ఇతర ఉన్నత వంశీయులు ఏమాత్రం సంస్కృతి ఎవ్వరికీ కూడా కనిపించడం లేదు. వాళ్ళే అందుకే వాళ్ళని ద్విజ బంధువులు, వాళ్ళు బ్రాహ్మణులు కాదు, బ్రాహ్మణులకు బంధువులు అంటున్నారంటే ఆ బ్రాహ్మణ వంశంలో పుట్టారు కానీ వాళ్ళకి బ్రాహ్మణ లక్షణాలు లేవు, ఈ సజ్జన లక్షణాలు, సాత్విక లక్షణాలు లేవు వాళ్ళకి. అందుకని వాళ్ళు బ్రాహ్మణులు ద్విజులు అంటానికి కూడా లేదు. అందుకే వాళ్ళని ద్విజ బంధువులు అంటున్నారు అని చెప్తున్నారు. సో అంటే ఏమిటి అంటే వాళ్ళు ద్విజులకు స్నేహితులు, వంశీయులు అని భావం. వాళ్ళ వంశంలో పుట్టారే కానీ వీళ్ళు నిజంగా ద్విజులు, బ్రాహ్మణులు కాదు. సో ఇలాంటి ద్విజ బంధువులు మరి శూద్రులు, వీళ్ళ వర్ణంలో స్త్రీలు అని అంటే స్త్రీలు ఏమైనా తక్కువ వాళ్ళ అని మనకి డౌట్ రావచ్చు. ఇక్కడ పాయింట్ ఏమిటి అంటే
ఆ రోజుల్లో ఇలా చదువులు శాస్త్రాలు చెప్పడం ఇవన్నీ కూడా తెలిసినా కూడా స్త్రీలు చేసేవారు కాదు కాబట్టి సాధారణంగా ఇది వాళ్ళ యొక్క పనిలోకి రాదు కాబట్టి, వాళ్ళ యొక్క కర్మలలోకి రాదు కాబట్టి. సో అలా ఏమీ సంబంధం లేనట్లుగా ఈ బ్రాహ్మణత్వానికి వీళ్ళు ఏమీ సంబంధం లేని ఇటువంటి వాళ్ళు ఎలా ఉన్నారో వీళ్ళు కూడా ఆ కుటుంబంలో పుట్టినప్పటికీ కూడా వాళ్ళు అలా ఉంటున్నారు, ఏమీ తెలియకుండా ఈ బ్రాహ్మణ తత్వం గురించి. అందుకని వాళ్ళని బ్రాహ్మణులు ద్విజులు అనకుండా ద్విజ బంధువులు అంటున్నారనమాట. సో ఈ ద్విజ బంధువులు ఇలాంటి వాళ్ళంతా అందరూ కూడా మరి అల్పమేధస్సు వల్లే ఇలా శాస్త్రాలను అర్థం చేసుకోలేకుండా ఉన్నారు. కాబట్టి ఇటువంటి వారందరి కోసం వ్యాసదేవులు ఈ వేదాన్ని శాఖోపశాఖలుగా విభజించి ఒక్కొక్క వేదానికి ఒక్కొక్క గురువుని పెట్టి అది ప్రచారం చేయవలసిందిగా ఆయన ఏర్పాటు చేయడం జరిగింది. సో అది ఇక్కడ మనకు భాష్యంలో వ్యాసదేవులు గురించి చెప్తూ ఈ విషయాన్ని ఇక్కడ చెప్పారనమాట. సో ఇది 17వ అవతారంలో పరాశర ముని సత్యవతి దేవులకు వ్యాసదేవుడు అవతరించి ఈ విధంగా వేదసారాన్ని మరి పురాణాలను మనకి అందించడం జరిగింది. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు హరే కృష్ణ.